아이바오, 풀 들어가면 올라가 봐야지. 2년 만에 봤는데. 그렇지. 와, 아이바오 2년 동안 쿨드락 맛을 못 봤어, 그지? 시원한 쿨드락. 아이, 시원하다. 아이바오가 푸바오 육아하느라고 쿨드락을 2년 동안 맛을 못 봤어요. 아이바오도 쿨드락에 사는 걸 아주 좋아했는데 푸바오 육아하는 동안 쿨드락을 한 번도 올라오지 못했습니다. 지금 와, 오랜만에 올라와서 아주 시원하게 쿨드락을 즐기고 있어요. 우와, 시원하다. 푸바오가 흑곰이 돼가고 있네요. 푸바오 떨어진다, 조심. 와, 아이고 미끄러. 푸바오, 얼음은 미끄러운 거라고 아까 얘기해 줬잖아. 얼음은 시원하기도 하지만 미끄러운 거예요. 푸바오, 밖으로 나가자. 엄마가 밖에서 널 기다리고 있어. 아이고야, 푸바오가 쿨드락을 너무 사랑하사 쿨드락이 녹고 있네요. 푸바오, 쿨드락은 가끔 더울 때 한 번씩 식혀주는 거야. 아이고야, 푸바오 벌써 몸에 흙이 잔뜩 묻었어요. 아이고야, 아이고 좋아, 아이고 좋아, 아이고 푸바오 좋아. 아이 시원해, 아이 시원해. 무슨 이런 물건이 다 있노? 아이 푸바오. 아이고 아이고 아이고.